పిల్లల్లో దగ్గు జలుబు ఫాస్ట్గా తగ్గిపోవాలి అంటే ఈ చిట్కా పాటించండి. ముందుగా 2 కప్స్ ఆఫ్ వాటర్ వేసుకొని అందులో తులసాకులు కూడా నలిపేసి బాగా మరిగి 2 కప్స్ ఆఫ్ వాటర్ కాస్త 1 కప్ ఆఫ్ వాటర్ అయ్యేదాకా మరిగించండి. ఇప్పుడు 5 to 6 డ్రాప్స్ ఆఫ్ హనీ వేసి మనం మరిగించిన వాటర్ ఏదైతే ఉందో అది హాఫ్ మాత్రమే వేసి దాన్ని కలిపి గోరువెచ్చగా అయ్యాక పిల్లలకి గోరువెచ్చగా మాత్రమే తాగిపియండి. తర్వాత మనం మిగతా హాఫ్ వాటర్ ఉంటుంది కదా, అది మనం రోజు పిల్లలకి వాటర్ బాటిల్ పెడతాం కదా, అందులో మిగిలిన హాఫ్ మరగబెట్టింది అందులో వేసేసి ఇంకా కొన్ని తులసి ఆకులు నార్మల్వి వేసేసి అలా బాటిల్లో ఒక 30 మినిట్స్ ఉంచి వాళ్ళు రోజు తాగడానికి యూజ్ చేస్తూ ఉంటారు కదా, అదే బాటిల్ని అందులో వాటర్ అది వేసేస్తే దాని రోజంతా వాళ్ళు తులసి వాటర్ అనేది లోపల తీసేసుకుంటూ ఉంటారు. దానివల్ల మనకి లోపల కఫం ఏదైనా ఉన్నా కూడా పోతుంది.